హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో ఇంకా నా ఛానల్ని సబ్స్క్రైబ్ చేయకపోతే చూస్తూ వీడియోని ఫస్ట్ టైం చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేయండి. తెలిసిన ఫ్రెండ్స్తో అయితే షేర్ చేయండి, లైక్ చేయండి, ఓకేనా. ఇప్పుడైతే ఈ వీడియోలో నా ఫ్రిడ్జ్ టూరు, ఫ్రిడ్జ్లో ఏమేమి వస్తువులు ఉన్నాయైతే చూద్దాము. సో పెద్దదేం కాదండి, చిన్నదే ఫ్రిడ్జ్. ఇదిగోండి, ఇది నికాయ్ వాళ్ళదనమాట. సో ఫ్రిడ్జ్లో ఏమేమి ఉన్నాయైతే చూద్దాము. ఇందాకటి నుంచి వీడియో తీద్దామని ఇప్పుడు అయిందనమాట. మా పాప అస్సలు తినలేదు. ఫ్రిడ్జ్లో డీప్ ఫ్రిడ్జ్లో కుల్ఫీలు ఉన్నాయంటే ఇక కుల్ఫీలు కావాలని చెప్పేసి పట్టింది. ఇప్పుడైతే కుదిరింది. ఇది థర్డ్ టైం ట్రై చేయటం. మళ్ళీ ఇంకోసారి ఏమో టీవీ పెట్టేసింది. చిరాకు వచ్చి టీవీ సౌండ్ తగ్గించి ఇప్పుడైతే వచ్చాను. ఫ్రిడ్జ్లో ఏమేమి ఉన్నాయైతే చూద్దాము. సరే, ఫ్రిడ్జ్ ఆన్ చేసి ఫ్రిడ్జ్ ఓపెన్ చేసి పెట్టాను. ఇప్పుడైతే చూడండి, ఇది డీప్ ఫ్రిడ్జ్ అనమాట. డీప్ ఫ్రిడ్జ్లో కుల్ఫీలు చెప్పాను కదా. ఇట్లా ఫ్రిడ్జ్ టూర్ అనగానే ఇంకా మా పాప కుల్ఫీ కావాలని గోల్ చేసేసింది. ఇప్పుడు రానివ్వలేదన్నమాట కుల్ఫీ ఇచ్చేదాకా. కుల్ఫీ ఇచ్చి అక్కడ కూర్చోబెడితే మళ్ళీ ఏం చేసింది, టీవీ పెట్టింది. సౌండ్కి ఇంకా నాకు డిస్టర్బెన్స్ కదా, సౌండ్ ఆఫ్ చేసి మళ్ళీ ఇప్పుడు థర్డ్ టైం అయితే ట్రై చేస్తున్నాను. నిన్ను కాదు, ఇప్పుడు సెకండ్ రో. ఈ రోలో ఏంటంటే కుల్ఫీలు, ఇంకా ఇవి చికెన్ నగ్గెట్స్ ఫ్రై చేసుకోవడానికి ఉంటాయి కదా, అవి అప్పుడప్పుడు అవి తెచ్చి పెడతాము. ఇంకా ఒక్కొక్కసారి చికెన్ కూడా మ్యారినేట్ చేసి అయితే డీప్ ఫ్రిడ్జ్లో పెడుతుంటాను. నెక్స్ట్ డీప్ ఫ్రిడ్జ్లో పెడితే ఎన్ని రోజులైనా ఉంటుంది అనమాట. మ్యారినేట్ చేసింది తర్వాత బయటికి తీసి కర్రీ కానీ ఫ్రై కానీ ఏదైనా చేయొచ్చు. సో బిర్యానీ కానీ. నెక్స్ట్ సెకండ్ రోలో లిప్ బామ్, నేను ప్రిపేర్ చేసిన లిప్ బామ్ ఉంది. ఇది ప్రిపేర్ చేసి కూడా 15 days అలా అయింది, కానీ ఏం కాలేదు, చాలా బాగుందన్నమాట. సో ఆ వీడియో అయితే ఛానల్లోకి వెళ్ళి చూడండి, చాలా యూజ్ అవుతుంది. ఇప్పుడు నేను నా లిప్స్కి యూజ్ చేసింది కూడా ఈ లిప్ బామ్ అనమాట. సో పద్దాక లిప్స్టిక్ వేసుకోవాలంటే నాకు కూడా అన్ఈజీగా ఉంటుంది కదా, అందుకని అయితే నేను ఈ లిప్ బామ్ తయారు చేసుకున్నాను. నెక్స్ట్ ఇవి డేట్స్. ఇవి ఏంటంటే కంపెనీ వాళ్ళు ఈద్కి ఇచ్చారు. ఇదంటే ఇది రంజాన్కి అప్పుడు ఇచ్చారు. అప్పుడు ఇస్తే ఏంటో తినలేదు, అసలు నేను తినాలనిపించలేదు. అంటే ఏంటో ఫ్రీగా వచ్చినాయనో లేకపోతే ఏంటో కానీ అలాగే పెట్టేశాను. ఒకరోజు డీప్ ఫ్రిడ్జ్లో వాటర్ పోవడానికి అని చెప్పేసి ఆన్ చేసి పెడితే మొత్తం దానిలోకి వెళ్ళి ఇంకా పడేయలేదు, అలాగే పెట్టాను అనమాట. సో నెక్స్ట్ ఇది థర్డ్ రోలో ఇవి గ్రేప్స్ అనమాట, బ్లాక్ గ్రేప్స్. ఇంకా ఫ్రూట్స్ అవి ఎప్పుడైనా తినడానికి కావాలి కదా, సో గ్రేప్స్ అవైతే ఉంటాయి అన్నమాట. నెక్స్ట్ ఇక్కడ ఎగ్స్. ఎప్పుడో అయితే 30 eggs ఉండే బాక్స్ తెస్తాము, ఎక్కువ ఎగ్ ఫ్రై చేస్తుంటాను. సో ఇప్పుడు 15 eggs అనమాట. ఇవేవో ఫ్రెష్గా వచ్చినాయి అని చెప్పేసి తీసుకొచ్చారు. నెక్స్ట్ ఇక్కడ హీరోలో పెరుగులు ఉన్నాయి. ఖాళీ చేసిన డబ్బాలు కూడా పడేయకుండా ఒక్కొక్కసారి అలాగే పెడతాము, అలాగే ఉన్నాయి. సో క్లీన్ చేసి పెట్టాలి, అప్పుడప్పుడు ఫ్రిడ్జ్ని చెక్ చేయాలన్నమాట, కుళ్ళిపోతూ ఉంటాయి కొన్ని అయితే అలాగా. సో ఇది దోశ బ్యాటర్ ఐడి వాళ్ళది. నేను ఎక్కువ పిండిలు అయితే వేయట్లేదు, ఇంతకుముందు వేసేదాన్ని, కానీ అసలు నాకు ఇంట్లో పనే సరిపోతుంది. ఇంకా యూట్యూబ్ చేస్తున్నాను, ప్లస్ చిన్నపిల్లలు ఉన్నప్పుడు ఇంకా అందరికీ తెలిసిందే కదా. 3 years వరకు అయితే బాగా చేసుకున్నాను, కానీ 3 years తర్వాత క్వశ్చన్స్ ఎక్కువైపోయినాయి. ఇంకా చాలా నాకైతే కొంచెం తెలుస్తుంది డిఫరెన్స్ అనేది. 3 years వరకు ఏంటంటే కొంచెం ఎలాగోలా అడ్జస్ట్ చేసుకునేదాన్ని, నిద్రపోయేటప్పుడు పనులు చేసుకోవడం అలాగా. ఇప్పుడు ఏంటంటే ఆ టైమింగ్స్ కూడా ఏంటంటే ఇండియాలో ఉన్నప్పుడు ఒకలాగా ఇక్కడ ఒకలాగా ఉన్నాయి. ప్లస్ ఏంటంటే ఎలా అయినా క్వశ్చన్స్ అడుగుతారు కదా 3 years దాటినాక, కొంచెం ఎలాగైనా వాళ్ళకి ఆన్సర్ చేయాలంటే మన ఎనర్జీ అంతా పోతుంది అనమాట. ముందులాగా ఉండదు పిల్లల్ని పెంచడం అనేది. సో అందువల్ల ఎక్కువ బ్యాటర్స్ అయితే వేయను. సో అందుకు తెచ్చుకున్నాను ఇది. సో టిఫిన్స్ అనేవి కావాలి కదా, సో మేము తినాలి అన్నప్పుడు మార్నింగ్ బ్రేక్ఫాస్ట్ అయిపోతే తినకపోతే ఇంకొక నీరసం వచ్చి పడిపోతున్నాము, అందుకని చెప్పేసి టిఫిన్స్ అయితే చేసుకోవడానికి ఇలాగ దోశ బ్యాటరు. మేము ఉండేది ఇద్దరమే కాబట్టి, పిల్ల నేను హస్బెండే కాబట్టి మాకు సరిపోతుంది అనమాట. 2-3 సార్లకు అలా వస్తుంది. సో ఇబ్బంది ఏం లేదు. దోశ బ్యాటరు ఐడి వాళ్ళదనమాట. ఇది ఎంత కాస్ట్ ఉంటుందంటే నియర్లీ 140 rupees ఏమో ఉంటుంది. సో అది 140 అంటే ఒక్కొక్కసారి ఆఫర్ ఇస్తే తక్కువ ఉంటుంది, ఆఫర్లో తెచ్చింది అనుకుంటా 80 rupees అలాగా. నెక్స్ట్ ఇది పెరుగు డబ్బాలు, పెరుగు అనమాట. ఇది అల్మరై అని చెప్పేసి అల్మరై వాళ్ళది. ఇది ఏంటంటే 15 days ఉంటుంది. 1 kg తెచ్చుకుంటాను. ఎప్పుడు మేము 1 kg తెచ్చుకుంటాము, మాకు ఒక 10 days అలా వస్తుంది. తినేదాన్ని బట్టి అనమాట, బాగా తిన్నామంటే వెంటనే అయిపోతుంది కదా. సో అల్మరై వాళ్ళది ఫుల్ ఫ్యాట్, లో ఫ్యాట్ కూడా వాడుతుంటాము. ఫుల్ ఫ్యాట్ అయితే టేస్టీగా ఉంటుంది కదా. సో ఇదేంటంటే 15 days వరకు వాడుకోవచ్చు, తర్వాత వాడకూడదు అనమాట. డేట్స్ ఉంటాయి కదా స్టార్టింగ్ నుంచి, ఎక్స్పైరీ డేట్. సో 15 days వ్యాలిడిటీ ఇదైతే. ఇంకా ఇవి వంకాయలు ప్రస్తుతానికి ఫ్రిడ్జ్లో ఉన్నాయి, ఇవి అనమాట వంకాయలు.
ఇవేంటంటే వంకాయలు టమాటా చేద్దాం అంటే మా హస్బెండ్ ఇన్ని తెచ్చారు. సో మేము ఉండేది ఇద్దరమే కదా, ఇన్ని వంకాయలు వేసి కూర చేస్తే తను కూడా తినరు, అలాగే మిగిలిపోద్ది అనమాట. మరి వాటిని ఏం పచ్చడో ఏదో చెయ్యాలి. ఇవి టమాటాలు దేనిలోకైనా యూజ్ అవుతాయి కదా. ఇది కొత్తిమీర పుదీనా కులిపోయినాయి. ఇప్పుడు ఫ్రిడ్జ్ టూర్ చేస్తుంటే ఇంకా పడేసాను తీసి. నెక్స్ట్ ఏమున్నాయి, ఇదిగోండి ఇది చింతకాయ పచ్చడి అనమాట, చేసి పెట్టుకున్నాను. అంటే ఇంకా మా అమ్మాయి కుల్ఫీ తింటం అయిపోయింది, వచ్చి ఆ పుల్ల పడేస్తా అని చెప్పేసి ఇస్తే టిష్యూ తీసుకొని తుడుచుకుంటుంది అనమాట. ఒక్కొక్కసారి మూతి కడుగు అని కూడా గోల్ చేస్తుంది. ఇప్పుడైతే టిష్యూతో సరిపెట్టేసింది. నెక్స్ట్ ఇది చింతకాయ పచ్చడి అనమాట. చింత తొక్కు నేను వచ్చేటప్పుడు ఇండియా నుంచి తెచ్చుకున్నాను. సో దాంతో ప్రిపేర్ చేస్తారు కదా. సో ఇది ప్రిపేర్ చేసుకుంటే ఒక 15 days వరకు ఉంటుంది పచ్చడి అనేది. అలాగే చేసుకొని పెట్టుకున్నాను, కానీ తినలేదు. ఇంకా అలాగే ఇంకా పాడైపోతుందిలే బయట అని చెప్పేసి ఫ్రిడ్జ్లో అయితే పడేసాను. సో అది వెయిట్ ఒక నిమిషం, మా పాప వాష్ చేయి హ్యాండ్స్ అని వచ్చేసిందండి అనుకున్నట్టుగానే. సో హ్యాండ్ వాష్ చేసి మళ్ళీ మిగతాదంతా చూపిస్తాను ఫ్రిడ్జ్లో. సో ఇంకా ఇది చింతకాయ పచ్చడి అనమాట. సో ఏంటంటే పిల్లలతో పనులు ఎక్కువ చేసుకోవడానికి అవ్వదు. ఒక్కొక్కసారి అయితే వస్తువులన్నీ కొన్ని అయితే అసలు ఎక్స్పైర్ అయిపోయి కూడా పడేస్తూ ఉంటాను, అట్లా ఉంటుంది. కూరగాయలు కూడా అంతే, ఒక్కొక్కసారి చూసుకొని అన్నీ ఇంట్లో అంత బాగా ఇది చేసుకోవడానికి కుదరదు కదా. సో పాపతోటే సరిపోతుంది నాకైతే. ఈ చింతకాయ పచ్చడి నూరి పెట్టుకున్నాను. ఈ చింతకాయ తొక్కు ఇండియా నుంచి వచ్చేటప్పుడు తెచ్చుకున్నాను అనమాట. ఎందుకంటే నాకు ఆ పచ్చడి అంటే చాలా ఇష్టం, అందుకని చెప్పేసి తెచ్చుకున్నాను. నెక్స్ట్ కింద వెజిటేబుల్స్ పెట్టుకునే దగ్గర ఏమున్నాయో చూద్దాము. అంటే ఫ్రిడ్జ్ అనేది వాటర్ పోవడానికి అని చెప్పేసి ఆన్ చేసి పెట్టాం కదా. ఇంకా ఫ్రిడ్జ్లో ఐటమ్స్ అన్నీ అయిపోయినాయి. ఎప్పుడైతే ఫ్రిడ్జ్ అంతా ఇలా ఉండదు, బాగా నిండుగా ఉంటుంది అనమాట, వెజిటేబుల్స్ తోటి ఫ్రూట్స్ తోటి. అలాగా నాకు ఫ్రూట్స్ అంటే పెద్ద నచ్చదు, నేను తినను కూడా. కానీ ఏంటంటే ఇక్కడ మనకి తినాలి కదా అని చెప్పేసి తెచ్చిపెట్టుకుంటాను. సో ఆప్షన్స్ కూడా ఏమి ఉండవు కదా, కొంచెం వెజిటేబుల్స్ అంటే ఫ్రూట్స్ అలాంటివి తినడానికి ఉండాలి అని చెప్పేసి తెచ్చిపెట్టుకుంటాను. కానీ తిన్నాను అనమాట ఎక్కువ. ఇదిగోండి నిన్నే తెప్పించాను పక్కన సూపర్ మార్కెట్లో. ఇక్కడ సమ్మర్ కదా, బయటకు వెళ్ళడానికి అయితే అసలు అవ్వట్లేదు అనమాట. ప్రత్యేకంగా వెళ్ళి కూరగాయలకి ఏం తెచ్చుకుంటామని పక్కన సూపర్ మార్కెట్స్ ఉంటాయి, వాటిలో అయితే తెప్పించాను. ఇదిగోండి 2 క్యారెట్లు తెప్పించాను, కుకుంబర్లు తెప్పించాను తిందామని చెప్పేసి. ఇంకా చూడండి యాపిల్స్ ఎప్పుడో తెచ్చినాయి. యాపిల్స్ అయితే ఏం కావు కదా, ఎన్ని రోజులైనా ఉంటాయి. ఒక ఆరెంజ్ ఉంది, ఇంకా బీట్రూట్ జ్యూస్ తాగుదామని చెప్పేసి అనుకుంటాను, కానీ అవదనమాట. అనుకుంటా కానీ అవదు, పడేస్తూ ఉంటాను. నెక్స్ట్ అయితే ఇటు సైడ్ డోర్ సైడ్ ఏమున్నాయో చూద్దాము. ఇంకా డోర్ సైడ్ అయితే ఇదిగోండి పైన ఎగ్స్ పెట్టుకోవడానికి అని చెప్పేసి ఇలా ఇచ్చారు కదా, అప్పుడప్పుడు పెడుతుంటాను అనమాట అక్కడ. ఇది చింతపండు ఇలా కవర్లో పెట్టేసి పెడతాను, అంటే వాటర్ లాగా అయిపోకుండా. ఇదైతే తోటకూర కట్టలు అనమాట, నిన్న తీసుకొచ్చారు మా హస్బెండ్. ఇంకా ఈరోజు కూర చేయాలని చెప్పేసి. సో చేయాలి, ఫ్రిడ్జ్లో పెడితే కూడా ఒకలాగా అయిపోయినాయి, వలవాలి ఇవి. సో ఆకుల వరకే తీసి చేస్తానమాట కర్రీ. ఇది శనగపిండి. మాకేంటంటే ఇక్కడ బొద్దింకల బెడద ఎక్కువ, సో వాటి దాటికి తట్టుకోలేక శనగపిండిని అయితే ఫ్రిడ్జ్లో పడేసాను. నెక్స్ట్ ఇవి లెమన్స్. నాకు లెమన్స్ అంటే చాలా ఇష్టం, లెమన్ పులిహోర. కానీ ఎప్పుడైనా చికెన్ అట్లాగ ఉన్నప్పుడు లెమన్స్ మిస్ అవుతున్నాను, లెమన్స్ అయితే ఉంచుకున్నాను. ఇవైతే మొక్కజొన్న అనమాట. మొక్కజొన్న తెచ్చారు మా హస్బెండ్, ఉడకపెట్టలేదు, తెచ్చి కూడా చాలా రోజులు అవుతున్నట్టుంది. 20 ఎప్పుడు తెచ్చారు, 2nd తెచ్చారు. ఈరోజు డేట్ చాలా అయింది కదా, 11th. సో చెయ్యాలి, అలాగే ఉంటే పాడైపోతాయి కదా. ఇదనమాట. ఇది కోకోకోలా. నాకు కూల్ డ్రింక్స్ అంటే చాలా ఇష్టం. ఇదివరకు అయితే బాగా తాగేదాన్ని, కానీ ఇప్పుడైతే తగ్గించాను. ఎందుకంటే దాకా ఇంకా మన సెంట్రల్ ఏసీ కదా, జలుబు చేస్తుందని చెప్పేసి తగ్గించేసాను. కానీ ఇంకా అప్పుడప్పుడు నాన్ వెజ్ తిన్నప్పుడు మాత్రం ఇలాగా తాగాలనిపిస్తుంది. ఇదనమాట మా ఫ్రిడ్జ్లో ఉంది. ఇంకొకటి ఎప్పుడు కూడా మిల్క్ అయితే ఉంటాయి అన్నమాట. మిల్క్ 1 లీటర్ తెచ్చుకుంటే అవి 5 days అలా వస్తాయి మనకి. అవి 5 days స్టోర్ ఉండేలాగా బాటిల్స్లో అయితే అమ్ముతారు. ఈరోజు అయిపోయినాయి. సో మిల్క్ బాటిల్ అయితే ఇక్కడ లేదనమాట. ఇది వచ్చేసి ఇంకా మా ఫ్రిడ్జ్ టూరు. సింపుల్ చిన్న ఫ్రిడ్జే సరిపోతుంది. అంటే బ్యాటర్స్ అవి వేయం కదా, ఏం కాబట్టి సరిపోతుంది. ఉండేది ఇద్దరుగా కదా, సరిపోతుంది. కానీ ఎక్కువ తెచ్చినప్పుడు అయితే ఇదిగా ఉంటుంది, ఎందుకంటే ఎగ్స్కే ఒక రో పోతుంది. నెక్స్ట్ పాలు పెరుగులు ఇవన్నీ మేము ఫ్రిడ్జ్లోనే పెట్టుకోవాలి కదా, అట్లా. సో ఎక్కువ ప్లేస్ అయితే ఉండదు. సో ఇది మా ఫ్రిడ్జ్ టూర్ అనమాట. ఇంకా నా వీడియో ఫస్ట్ టైం చూస్తున్నట్లయితే ఛానల్ని సబ్స్క్రైబ్ చేయకపోతే ప్లీజ్ సబ్స్క్రైబ్ చేయండి. తెలిసిన ఫ్రెండ్స్తో అయితే షేర్ చేయండి, ఓకేనా? థ్యాంక్ యూ ఫర్ వాచింగ్.